오늘 토스에서 난리가 났었음. 이 회사가 주인공임. 오늘 떡락해서 사람들이 오열 중임. 알고 봤더니 회사 CEO가 회사 버리고 빤스런함 이응이응이게 언론에 공개됨. 당연히 주가는 박살났고 토스 증권 커뮤니티에서 그 모습을 볼 수 있었음. 인플루언서도 주식은 쉽지 않다는 말을 남기고 감. 사회초년생 월급도 날아가고 조금씩 잃은 사람도 수백 단위임. 이 상황을 놀리는 사람도 있지만 대체로 체념하는 분위기라 더 안타까움 피해자분들임 내시길.